పాడలేను పల్లవైన భాషరాని దానను, పాడలేను పల్లవైన భాషరాని అంటూ సినిమాలో కెరీర్ మొదలుపెట్టి వరుసగా మలయాళం, తమిళం, తెలుగు, హిందీ, కన్నడ, ఒరియా, అస్సామీ, బెంగాలీ భాషా చిత్రాల్లో 25,000కు పైగా పాటలు పాడిన 6 సార్లు జాతీయ ఉత్తమ గాయని అవార్డు గ్రహీత. 2005లో భారత ప్రభుత్వంచే పద్మశ్రీ పురస్కారం, 2021లో పద్మభూషణ్ పురస్కారం అందుకున్న ఏకైక గాయనీమణి, గంధర్వ గాయని, సినిమా పాటల తోటకు ఆమని మన కెఎస్ చిత్ర గారు.